เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความเมตตาอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนรับและเจริญปอนต้อนรับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นสาธุชนญาติโยม ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ก๋านไลฟ์สดตางสถานีมรดกธรรม วัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตางยูทูบ และตาง 104 ธรรมะคลายเครียด ตลอดจ๋นตี้หน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมตี้ได้เข้ามาแล้ว ก็ได้กดแชร์ กดไลก์ แชร์เสียงธรรมสู่กลุ่มเปื้อนๆ เปื้อตี้จะได้ฮับฟังเสียงธรรมะกั๋นอย่างทั่วถึง รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะมาปบมาปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ปะกั๋นวันนี้อากาศท้องฟ้าเปิดแล้ว ฟ้าฝนก็เริ่มส่างซาลง วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่านเน่อ หากแม้นวันนี้เป๋นวันเกิดของท่านผู้ใด ก็ขอหื้อเจ้าของตี้เกิดวันนี้จงมีแต่ความสุข ความเจริญ สุขภาพพลานามัยสมบูรณ์แข็งแรง ส่วนต้านตี้บ่ได้เกิดก็ บ่ใจ้วันเกิดวันนี้ ก็ขอหื้อทุกท่านมีความสุขก๋ายสุขใจ๋ ไร้ตุ๊กข์โศกโรคภัย อยู่ดีมีสุข สำริดสำเร็จผลในกิจธุระหน้าตี้ต่างๆ ของทุกๆ ท่านเน่อ วันนี้ก็เข้าสู่หัวใจ๋ของรายก๋าน ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ขอบพระคุณทุกท่านเน่อ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์อยู่ในเวลานี้ เข้ามาแล้วก็เมตต๋าได้กดแชร์ สระแอ ซอซ้าง สระแอ ชอช้าง รอเรือการันต์ อ่านว่าแชร์ เอานิ้วงามๆ น้อยๆ แตะลงไปหื้อหน้อยเน่อ เปื้อเป๋นก๋ำลังใจ๋ เปื้อร่วมกั๋นเผยแผ่น้ำธรรมกำสอน สู่ญาติธรรม สู่เปื้อนๆ ก็มาฟังกั๋นต่อในเรื่องของจ๊างเจ็ดหัว บัวปันกาบ ตี้ได้นำมาเตสน์เตสนาหื้อทุกท่านได้ฮับฟังกั๋นผ่านไปแล้วสามผูกหกต๋อน เพราะว่าแต่ละผูกต้องมาซอยเป๋นต๋อนแหมกำ สามผูกหกต๋อนละ แล้วก็วันนี้จะขึ้นสู่ผูกถ้วนตี้สี่ ส่วนเรื่องราวข่าวสารนั้นก็เดี๋ยวเฮาก็ก้อยมาปบมาปะ ตลอดจ๋นปี้น้องตี้เข้ามาตางหน้าจอ ก็ต๊ายรายก๋านเน่อ ตุ๊ลุงจะได้ตั๊กได้ตาย ทั้งจากหน้าจอและจากตางสถานีวิทยุ เรื่องราวของพระธรรมเตสนาเรื่องจ๊างเจ็ดหัว บัวปันกาบ ในผูกตี้สาม ต๋อนตี้สอง หรือต๋อนตี้แล้ว ก็ลำดับลำดามาเถิงอย่างตี้โพธิสัตว์เจ้าวรกุมาร ได้เดินต้าเดินตางไปในป่าเขาลำเนาไพร เปื้อไปติดต๋ามหายังจ๊างเจ็ดหัว ดอกบัวปันกาบ ต๋ามตี้พญาเจ้าเมืองได้มีอาชญาสั่งหื้อไป โดยมีน้องบ่าวเป๋นตั๋วประกั๋น และพญาเจ้าเมืองพรหมทัตกำหนดก๋านหื้อภายใน 7 วันจะต้องไปหาจ๊างเจ็ดหัวบัวปันกาบมาหื้อได้ ถ้าบ่จะนั้นน้องก็จะต้องโดนประหาร หรือตั๋วเก่าหลบหลีกหนีก็บ่ได้ เพราะเปิ้นเอาน้องเป๋นตั๋วประกั๋น หลังจากตี้เป๋นจะนี้แล้ว โพธิสัตว์เจ้าก็เดินต้าเดินตางไปในป่าเขาลำเนาไพร โดยตี้เตปาอาฮักษ์ เตบุตรเตวดาก็ได้แป๋งตางและติดต๋ามอารักขา โดยหื้อสิงสาราสัตว์ตังหลาย สัตว์ใหญ่สัตว์หลวงหมู่นั้น ก็หลบหลีกไป บ่หื้อมากล้ำกราย บ่หื้อมาทำอันตรายใดๆ และในระหว่างตางตั้งแต่ด่านแรกไปปบปะใส่พรานป่า คนตี้นึ่ง คนตี้สอง คนตี้สาม ไปจ๋นกระทั่งคนตี้สามบอกหื้อไปตางหน้าเน่อ จะไปปะใส่พระฤๅษี โพธิสัตว์เจ้าก็ดั้นด้นเตียวต้าเตียวตางไปต๋ามป่าไม้ไพรสณฑ์ ค่ำไหนก็ขึ้นไปนอนอยู่บนง่าไม้ เถิงเวลาขบฉันกิ๋นก็เก็บผลหมากรากไม้ในระหว่างตางนั้นประทังจีวิตไป จ๋นกระทั่งไปปบไปปะใส่จ๊าง จ๊างตั๋วนึ่งเอางาสับดิน สับจุ่มปวกไว้ ฮ้องส่งเสียงทรมาน ก็โพธิสัตว์เจ้าวรกุมารก็ไปถามดูว่าเป๋นจาใดเถิงมาอยู่จานี้ แล้วก็ถามเถิงเรื่อง ต้านเกยหันก่อจ๊างเจ็ดหัว ดอกบัวปันกาบ จ๊างตั๋วนี้ตั๋วแรกก็บอกว่า โอ้ เฮาอยู่นี่ก็บ่หันสักเตื้อ พร้อมกั๋นนั้นก็ได้บอกหื้อโพธิสัตว์เจ้าว่ามันเป๋นกรรมอะหยังเฮาก็บ่ฮู้เน่อ ตี้จะต้องมาอยู่ เอาจ๊างเอางาสับจุ่มปวกไว้นี่ ไปไหนก็บ่ได้ ถอดออกก็บ่ได้ ขอเมตต๋าต้านเจ้า ถ้าไปปะพระฤๅษีจาใดก็ขอต้านได้ถามกำเน่อว่ามันเป๋นวิบากกรรมอะหยังของเฮา ตี้ต้องมาทนตุ๊กข์ทรมานเช่นนี้ โพธิสัตว์เจ้าก็ฮับปากจ๊าง จากนั้นก็เดินต้าเดินตางต่อไป บ่เมินบ่นาน วันต่อมาก็ไปปบไปปะใส่หันจ๊างแหมตั๋วนึ่ง จ๊างตั๋วนี้ไปขำอยู่ตี้ระหว่างง่ามต้นโพธิ์สะไล หรือว่าต้นไม้ ต้นโพธิ์ ถ้าบ้านเมืองเฮาก็คือต้นไม้สะหลี ขำอยู่ง่ามหั้น ออกก็บ่ได้ ไปไหนก็บ่ได้ โพธิสัตว์เจ้าก็ไปถามเถิงเรื่องจ๊างเจ็ดหัวบัวปันกาบเนี่ย จ๊างตั๋วนี้ก็บอกว่า เฮาก็เป๋นจ๊าง เฮาก็บ่เกยหันกำเตื้อเน่อ แล้วก็อู้พร่ำอู้กั๋น สอบถามสารทุกข์สุขดิบกั๋นเสร็จ จ๊างตั๋วนี้ก็ฝากกำโพธิสัตว์เจ้าว่า ถ้าต้านไปปะพระฤๅษี เฮาก็ขอฝากกำเนี่ยไปถามกำเน่อว่ามันเป๋นวิบากกรรมอะหยัง ต้นไม้ต้องมากีบมาหนีบสองข้างน่ะ ไปตางใดก็บ่ได้ โพธิสัตว์เจ้าก็ฮับกำไป หลังจากนั้นก็เดินต้าเดินตางต่อไปแหม ค่ำไหนก็นอนหั้นเหมือนเดิม จ๋นกระทั่งไปด่านตี้สาม ไปปบไปปะใส่แม่ญิง แม่ญิงคนนี้ป๋วย หรือถ้ากำไทยก็คือเปลือยกาย กำเมืองเฮาป๋วย โป๊นั่นน่ะ ก็บ่มีเสื้อ บ่มีผ้า ผมเผ้ารุงรัง อยู่ต๋ามหั้นน่ะ ก็โพธิสัตว์เจ้าก็ไปถาม นางก็ตอบว่า ข้าก็บ่เกยหัน จากนั้นนางก็ฝากกำเนี่ยว่ามันเป๋นวิบากกรรมอะหยัง ต้องมาอยู่ก๋างป่าก๋างเขา ป๋วยก๋ายป๋วยตั๋วอะ ไปไหนก็บ่ได้ นุ่งผ้านุ่งผ่อนก็บ่มี เถิงมันจะนุ่งก็นุ่งบ่ได้ มันฮ้อน โพธิสัตว์เจ้าก็ฮับกำ หลังจากนั้นก็เตียวตางต่อไป ไปจ๋นกระทั่งต๋อนนี้ ไปหันใส่ ไปปบไปปะใส่ผีเปรต หรือว่าผีเปรต ไปปบไปปะใส่เปรต ก็ไปถามแหมเรื่องจ๊างเรื่องหยังเนี่ย เปรตก็ตอบว่า โอ้ เฮาก็บ่เกยหัน ก่ำลังอู้ก่ำลังจ๋ากับผีเปรตอยู่ ผูกตี้สามก็จบลง วันนี้ฟังกั๋นต่อในผูกตี้สี่ว่า เรื่องราวของจ๊างเจ็ดหัว บัวปันกาบจะเป๋นจาใด และบุพกรรมของแต่ละคนแต่ละตั๋ว ตี้ได้ผจญ ตี้ได้ประสบ ฝากกำไปถามผู้มีบุญ หรือว่าพระฤๅษี ตี้จะไปปบไปปะตังหน้า เปิ้นจะตอบว่าจาใด เป๋นกรรมวิบากอันใด ก็ขอเจิญญาติโยมตังหลายได้ติดต๋ามฮับฟังกั๋น ในจ๊างเจ็ดหัว บัวปันกาบ ผูกตี้สี่ ต๋อนตี้นึ่ง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ปิสาจะโก โพธิสัตตัสสะ ปะติวัจจะนัง อะถาสีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังบุญ อันจักหนุนส่งยู้ หื้อได้อยู่เจยบาน จึงละก๋านมาสันนิบาตฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า อะถะโข ปิสาจะโก ดังนี้เป๋นต้น ติดสืบจนไปนาจะแลนา อะถะโข ในกาละนั้นไส้ อันว่าปีศาจใหญ่ดงนา จึงใค่จะต้านต่อเซิ่งเจ้าหน่อขุนธรรม ว่าดูราจายบุญนำเหย น้อยอ่อนเฮาอยู่บ่อนดงไพร จักไปไหนบ่ได้ ตุ๊กข์เอาไม้คืนวัน จึงบ่หันและฮู้ว่ามีจ๊างอยู่แดนใด ดอกบัวไขปันกาบ หอมสราบอาณา ใผบ่มากล่าวอู้ หื้อได้ฮู้เถิงหัว เฮาฟังดูนิสัยดั่งคนง่าวใบ้ใค่จา คนมีผญาแผ่นกว้าง ใผบ่อ้างใค่กำ เฮาอยู่ดงดำป่าเศร้าหลายขวบเข้าวาสา จ๊างดงหนาอ่านหมื่นเตียวระรื่น พันผายมาเตียวไก๋ตี้ไก๋ บ่เว้นไว้วันใด เฮาเล็งไปสันผ่อ บินหน้าต่อตึงวัน บ่เกยหันยังจ๊างตั๋วเอกอัง มีเจ็ดหัวปันดั่งตั๋วแห่งเจ้า ปอยมาเล่าใค่จา ว่าจักแสวงหาเสาะสอด เอายังยอดไปสานในดงดานป่ากว้าง ไปถวายเจ้าจ๊างปาราณสี อุปมามีใผเปียบไว้ คือเด็กน้อยได้เล็งหันยังพระจันทร์อยู่ฟ้า สองมือกว้ากำลม อันจักสมใจ๋ใฝ่ได้จ๊างใหญ่หรือมี เฮาเครื่องขี่หลายหลาก บ่ได้พรากไปไหน เจ้าสายใจ๋อ่อนน้อย ก็ตุ๊กข์ต่ำก้อยเสมอกั๋น เจ้าจุ่งปันอย่าจ๊า รีบดันป่าดงไพร บ่นานเต้าใดจักรอดเถิงตี้จอด ตระสีต๋นมีกองดีวิเศษ จบแจ้งเปตนานา จุ่งเข้าไปหา ถามข่าวขอต้านกล่าวไขปัน กันต้านหันและฮู้ เตี้ยงจักอู้ต๋ามมี เจ้าจักหนีเจียรจาก เฮาขอฝากกำไป กันเจ้าสายใจ๋ไปฮอด ปะเจ้ายอดตาปะสา ขอคุณนาถามเล่าเถิงวิบากเก่าตั๋วเฮา ว่าเฮามองเหงาลำบาก บ่ได้พรากไกลกลา เต้าเววาแวดไกล ยังจอมปลวกใหญ่กลางดง บ่ได้ทรงเสื้อผ้า บ่มีเครื่องง้าครัวใบ ยุงในไพรหลายแหล่ หินเหลือแพร่สะสน มาจับต๋นดูดเลือดฮ้อน ไหม้เดือดคืนวัน จักไล่มันบ่ได้ ตุ๊กเอาไม้เมาวิน กิ๋นแต่ดินค่ำเจ๊า ย้อนวิบากเก่าสั่งจา จักได้ลาละพรากป๊นวิบากยามใด กั๋นว่าเจ้าสินใส กล่าวจี๊หื้อฮู้ถี่ขีญาณ ขอเจ้าบุญนาจ๋ำจื้อไว้ อย่าหื้อได้ลืมหาย ยามเมื่อเจ้าผันผายปิ๊กปอก ขอแว่บอกต๋ามมี หนอมุนีน้อยเนตร ก็ฮับกำเพทดงนา แล้วรีบลาบ่จ๊า ไปบ่ายไปหน้าบัดเดี่ยวก็มิหันแลนา ตาโต ปะรัง ถัดแต่นั้นไป ไปนา เจ้าหน่อลาวรกุมาร ลัดดงดานดันสอด ก็ผดไปฮอดปัณณศาลาแห่งต๋าปะสา บุญใหญ่กลางป่าไม้ดงดำ เจ้าองค์คำหันแล้วใจ๋ผ่องแผ้วเหลือหลาย รีบผันผายไวว่อง เข้าสู่ห้องศาลา ยกมือสาก้มกราบไหว้ต้านเจ้าทะลงธรรม แล้วไขกำตานต่อออกปากร่อกำหวานต๋ามโบราณก่อนเก่า เป๋นต้นเก๊ากำจ๋าว่า ข้าแด่ต๋าปะสาบุญกว้าง ต้านมาอยู่สร้างปารมีกลางดงรีป่าไม้ บ่เมื่อยไข้หนาวใน สัตว์ในไพรตั๋วกล้า บ่ไหว้หน้ามาหาควี เหลือบยุงมีหลายหลาก บ่บินแผ่มากลา บ่บินแผ่มากลาย งูงอดหลายน้อยใหญ่ บ่มาใก้หิงสา มูลาภาละหลายหลาก หาบ่ยากปอฉันจะฤๅ ตี้นั้นต๋าปะสาผู้ใหญ่จบแจ้งไขว้ทะลงญาณ ฟังเจ้ากุมารกำพร้ามาอยู่ต่อหน้ากองต๋า แล้วใค่จะโอกาสดูฉลาดเหลือคน จีไพรสนสันผ่อกึ๊ดใจ๋ต่อสังกาม ว่าสันใดจา เด็กน้อยพงอ่อนอ้อยเยาว์วัย ลัดดงไพรดันเถื่อน บ่มีเปื้อนสหายกลาง ตางไก๋หลายแต่โสด หลายร้อยโยชน์กั๋นนานา สันใดจามาฮอดได้เถิงป่าไม้แดนไก๋ สัตว์ในไพรหยาบจ๊า บ่กาบกว้าไปกิ๋น คนเตียวดินใหญ่น้อย คนต่ำต้อยสามัญ มีสมปานไปกว้าง ก็บ่หลั่งผดมา เตี้ยงมรณะ มวยม้างกลางป่ากว้างดงรี ย้อนเสือหมีตั๋วกล้า ยักษ์หยาบจ๊าเหลือหลาย ส่วนเด็กจายนี้สหาย มาฮอดได้สวัสดี รอยบุญมีมากกว้าง บ่อาจอ้างจาใค่ กั๋นคะนิงในเมียนจอด ต๋นเจ้ายอดละสี ก็มาไขว่าตี้ ตอบถ้อยว่า ดูกราเด็กอ่อนน้อยแดนไก๋ เจ้าอยู่ไหน ปากกว้างป้ำเป่งสั่งสมปาน สัตว์ตั๋วหันหยาบจ๊า บ่ไหว้หน้ามาจู๋จุม หมู่งูเงี้ยวงอด บ่ลืดสอดมาไก๋ เหลือบยุงหลายเยียะใหญ่ บ่มาใก้เบียนควี ลูกไม้มีหลายแหล่ เกิดจุแง่ดงตัน ตังหัวมันหัวจวาก หาบ่ยากมีหลาย ต๋นคำใจ๋น้อยอ่อน มาจากบ่อนเมืองใด เจ้าหอใจ๋ยศยาว จื้อว่าต๊าวสังจา สันใดมาดันเถื่อน บ่มีเปื้อนปอสอง มีใจ๋ป๋องใคร่ได้ของเครื่องใจ๊อันใด เจ้าจอมใจ๋หนุ่มเนา ก็ตานเล่าใค่จะ หื้อต๋าปะสาบุญใหญ่ ฮู้แจ้งไขว้จุประก๋านแล้ว จะหว่านตันต่อว่า ข้าแด่ป้อฤๅษี ต้านอยู่ดงรีป่าไม้ นับอันได้เมินนาน อันว่าจ๊างซานผาเสริฐ เจ็ดหัวเกิดเตียมมา มีก๋ายาเผือกแก้วงามเลิศแล้ว เจ็ดหางอยู่ดงขวาง เต๊ตองคงเขตห้องได้จา ตังปทุมมาปันกาบ หอมสราบดงตัน ต้านเกยหัน และฮู้ว่ามีอยู่แดนใด ขอจุ่งไขกล่าวจี๊ หื้อฮู้ตี้ตางเตียว จี๊ดงเขียวผู้เฒ่า ฟังกำเจ้าบุญนา ยินคุณนาหลายแหล่ คะนิงแผ่ในใจ๋ เล็งยานไปสันส่อง ไขว้จุห้องอาณา แล้วก็จะตันต่อว่า ดูรา เจ้าหน่อคำใจ๋ อันว่าจ๊างปู๊ปายผาเสริฐ งามล้ำเลิศเจ็ดหัว ตังดอกบัวปะ ตังดอกบัวปันจันทน์ มีแม่นมันแดนไก๋ คือมีในโขงเขต เมืองยักษ์เผตพงไพร ตังไก๋หลาย แต่โสดยักษ์ร้ายโหดทารุณ กั๋นมันหันคนไปไก๋ มันย่อมไล่ขบกิ๋น เจ้าต๋านิลกำพร้า อย่ามักกว่าพันภาย เตี้ยงจักต๋ายมวยมอด บ่ได้รอดคืนมา หน่อปุทธาหนุ่มเนา ได้ยินป้อเจ้าฤๅษี ไขว่าตี้ตอบถ้อย ใจ๋จื้นจ้อยหนานำ ยกมือตำหวังกล่าวไหว้ต้านเจ้าฤๅษี ว่าต๋ายเป๋นผีในป่า ดีกว่าต้านข้าในเมือง ข้ายินเคืองบอดแล้ว ใคร่ได้จ๊างแก้วปายสาน ตังบัวบานปันจันทน์ มีแม่นมันแดนใด มีแม่นมันแดนใด ก็ขอไปบ่อยู่ แม่นมูบมูวำวาย ย้อนยักษ์พรายเผตกล้า ก็ต๋ามกว่าบุญกรรม จี้ดงดำบุญใหญ่ แสงห้ามไว้หลายตี้ หน่อมุนีกลิ่นกู้ ก็ว่าบ่อยู่ขอไป ต่างจะใค่ต่อถอย มีบ่น้อยนานา ก็มีหั้นแลนา ตามัทธัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูยอดสอย หันบ่าถ้อยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า ตาปะโส โพธิสัตตัสสะ มัคคัง อจิคันโต ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา เปื้อละตัณหาเก๊าเหตุ หื้อกิเลสบางเบาปาง ตั๋วเฮาได้เกิดในก๋ำเนิดคนผาน มีสมปานไปกว้าง พงก่อสร้างปารมี เจ้าปุรีบาปใบ้อาชญาใส ขับจ๋ำเข้าดงดำไปฮอด ปะเจ้ายอดราศี ขอเจ้าเจียมจีกล่าวจี้ หื้อฮู้ตี้ตางไป เจ้าศีลใสวิเศษ ฮู้ไขว้เขตดงขวาง จักบอกหนตางไต่เต้าแก่โพธิสัตว์เจ้าบุญมี จึงไขว่าตี้ สืบต่อว่าดูราเจ้าหน่อคำจาย ตังผันผายเตียวต้องไปสู่ห้องปาลา แห่งยักขาเพศกล้าเป๋นแต่ป่าอุกตัน จักผายพันธุ์ยินยากสัตว์ฮ้ายหากมีนำ คือหมีดำเสือโคร่งอยู่ต๋ามหล่งดงรี ราชสีห์ปากกว้างตังแรดจ๊างกระทิงดง ตังควายป่งงัวเถื่อนเตียวละเลื่อนไปมา สัตว์นานาสัวกรามีจุป่าไพรสน กั๋นหันคนไปใก้ มันย่อมไล่เอาต๋ายกั๋นผันผายต้องผายป๊นสัตว์ฮ้ายดงดำ ยกตี๋นตำเข้าเขตแดนประเทศยักขา ยักษ์นานาตั๋วนาย่อมหยาบจ๊า ทารุณอาจกิ๋นคนน้อยใหญ่ หมดเสี้ยงไขว้บัดเดี่ยว กั๋นเต้าเตียวไปฮอด ย่อมมวยมอดบ่สังกา ย้อนยักขากระหยาบ บ่ฮู้บาปและบุญ บ่ฮู้กุณและโต้ษ ย่อมร้ายโหดเสมอกั๋น กั๋นเขาหันยังเจ้าเตี้ยงแล่นเข้ามาหา บ่ห่อนจะถามถี่ บ่กล่าวจี้ไขกำ จักรีบกำแข้งฟาด หื้อกรอยกราดดับขัน แล้วปากั๋นตื่นลากกำใส่ปากดิบแดง เขาบ่แก๋งจี่ต้มต๋าย บ่ล้มยังกิ๋น เลือดตกดินบ่ไหวเลีย เสี้ยงไขว้หมดซอย สัตว์ดงดอยน้อยใหญ่ ฮู้แจ้งไขว้ในดง บ่เตียวหนเข้าเขตล่วงประเทศแดนมัน ย่อมปากั๋นหลีกลี้ไปอยู่ตี้ไก๋ต๋า เจ้าบุญหนาหนอดลา อย่าได้ว่าจักไป จุ่งเร็วไวปิ๊กปอกหมายหน้าออกลาหนี จากดงรีเถื่อนทอง ไปสู่ห้องเวียงใจ๋ น้องสายใจ๋แห่งเจ้า พงอยู่เฝ้ากองหากั๋น รอราเนิ่นจา บ่ไหวหน้าเมือเมือง ต้าวบุญเรืองโขดไหม้เตี้ยงตกใส่ตันตะกำ หื้อคนนำน้องหล้าไปค้ำค่าเป๋นผี เจ้าราศีบุญใหญ่แสร้งห้ามไว้นานา ธริจากล่าวถ้อยมีบ่น้อยเหลือหลาย เปื้ออุบายใคร่ฮู้เจ้ากิ๋นกู้บุญมี สติดีตั้งมั่นหรือไหวหวั่นสันใด เจ้าสินใสกล่าวแล้วต๋นหน่อแก้วบุญภาย ก็ย่อมือถวายก้มกล่าวไหว้ต้านเจ้าทรงญาณ ว่าข้าคนผ่านต่ำจ๊าเป๋นกำพร้าอนาถา เจ้าปาลายศใหญ่อาชญาใสวางป่ง หื้อเข้าดงป่ากว้างเซาะหาจ๊างเจียงคาน ตังบวบบานวิเศษอยู่ในเขตดงนา ข้าจึงมา ข้าถามมาจุผู้ ใผบ่ฮู้สักคน มาปะต๋นต้านเจ้า ต้านได้เล่าไขปาน ว่าเกยหันแน่มันดอกบัวปันดอกปันจันทร์บัวบาน ตังจ๊างสารวิเศษอยู่ในเขตยักขา ข้านี้นาฟังแล้ว ใจ๋ผ่องแผ้วยินดีก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา จ๊างเจ็ดหัว บัวปันกาบ ผูกตี้สี่ ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ จ๊างเจ็ดหัว บัวปันกาบ ลำดับลำดามาเถิงยังผูกถ้วนตี้สี่ ต๋อนตี้นึ่ง ใก้ความเป๋นจริงเข้ามาทุกขณะ โพธิสัตว์เจ้า หลังจากตี้ดั้นด้นไปต๋ามกำบอก ผ่านด่านตี้นึ่ง ตี้สอง ตี้สาม ตี้สี่ จ๋นบัดนี้ ไปฮอดไปเถิงยังปัณณศาลา หรืออาสรมของพระฤๅษี ก็ไปเถิงก็ไปก้มไปกราบ ไปสอบถามยังพระฤๅษี ว่าต้านอยู่ในดงรีป่าไม้ สิงสารสัตว์เหลือบยุง บ่มากวนบ่มาคุยกา เซาะหาหยังมากิ๋นพ่อง ผลหมากรากไม้ปอขบปอฉันก่อ อันนี้ก็โดยหลักสากลทั่วไป ไปปบไปปะกั๋นเปิ้นก็จะถามสารทุกข์สุขดิบหยังต่างๆ กั๋นก่อน พระฤๅษีก็เพ่งผ่อ โอ้ ละอ่อนคนนี้ ถ้าจะเป๋นผู้มีบุญกา หรือจะเป๋นภัยแถลงเปรตมาลองเฮากา เพ่งพินิจพิจารณาผ่อ จากนั้นก็เริ่มอู้จ๋ากั๋นไป ก็ว่า โอ้ หลานเหย ลุงฤๅษีอยู่ตี้นี่ บ่มีอะหยังมาก้ำก๋าย กิ๋นหัวหมากรากไม้ก็เปลอะ อุดมสมบูรณ์ เหลือบยุงก็บ่มากวนมาคุย ปฏิบัติมาเมินนักแก่ละ จากนั้นพระฤๅษีเปิ้นก็ย้อนถามว่า แล้วเจ้าลอ เป๋นใผตี้ไหน ลุกตังใดมา เป๋นลูกเต้าเหล่าใผ แล้วจะไปจาใด มีจุดประสงค์อะหยัง วรกุมารโพธิสัตว์ก็บอกกล่าวเล่าขานเรื่องราวต่างๆ ความเป๋นมาเป๋นไปหื้อกับพระฤๅษี พระฤๅษีต้านเจ้าได้ฟัง ก็บอกว่า โอ้ หลานเหย ถ้าต้านมาถามหั้นนะ ถามว่ามีก่อ มี จ๊างเจ็ดหัวบัวปันกาบนี่มี แต่บ่ได้อยู่ละแวกนี้เน่อ ปะโธ อยู่ไก๋ปู๊น ในดงยักษ์ดงลีปู๊น หนตางก็อันตราย เจ้าไปนี่บ่เถิงแน่ แล้วก็หันยักษ์หมู่นั้น ถ้ามันหันคนนี่ หอมเมาะอาหารอันโอชะ บ่เลยเหลือกระดูกกระเดี้ยว มอกเจ้าในสมอนี่กระดูกอ่อน ขบกรอบกรอบแกรบแกรบ อร่อยดี ปิ๊กไปเต๊อะปะ ไปอยู่ ไปปิ๊กไปบ้านเหีย น้องกึ๊ดฮอดกึ๊ดเติงหาบ่ฮู้ จะไห้หอนวอนตุ๊กจะใดก็บ่ฮู้ โพธิสัตว์เจ้าก็บอกว่า โอ้ เป๋นไปบ่ได้ ป้อฤๅษีมาเถิงป่านนี้แล้ว ต๋ายในป่าดีกว่าต๋ายในเมือง เมื่อมาจะอี้แล้ว เปิ้นมีอาญาหื้อมาก็จ๋ำเป๋นตี้จะต้องไปเซาะไปหาหื้อได้ จากนั้นก็ก่ำลังอู้จ๋ากั๋นไป เรื่องราวจะเป๋นจาใด ก็ติดต๋ามถ้าฟังกั๋นในต๋อนต่อไปเน่อ ฟังแล้วก็เก็บแกะก้อนไก๊เอาสาระแก่นสารเรื่องราว ว่ามันจะเป๋นจาใด อย่างด่านแรกจ๊าง เอางาสับดินมันคืออะหยัง มันเป๋นอะหยัง ก็เดี๋ยวสุดท้ายปู้นเน่อ ตุ๊ลุงจะไปเก็บประมวลรวบรวมหมด แล้วก็ป้อฤๅษี เปิ้นก็คงจะบอกหื้อว่ามันเป๋นกรรมอะหยังของเขา ตี้จ๊างเอางาสับจุ่มปวกพ่อง จ๊างโดนไม้โปสะไลกี้พ่อง ผีเปรตพ่องหมู่เนี้ย มันคืออะหยัง อันนี้คือแก่นของธรรม แต่ต๋อนนี้ยังไม่บอก รอฟังกั๋นไป ก็ฝากไว้กับทุกท่านเน่อ ด้วยเวลาจ๋ำกัด เวลามี 1 ชั่วโมง ก็ทดเวลาบาดเจ็บ เหลือเวลาไว้สักหน้อย เปื้อจะได้อู้ได้จ๋ากับป้อออกแม่ออกศรัทธานาบุญเฮาเจ้าข้าตังหลาย วันนี้อากาศสดชื่นแจ่มใสเย็นสบายเน่อ ก็ฟังน้ำฟังธรรมกั๋นไปตวย ทำก๋านทำงานกั๋นไปตวย บ่มีปัญหา ธรรมะเข้าสู่ทุกสถานตี้ อย่างตุ๊ลุงทองเปิ้นว่า ไปเถิงในครัว ไปเถิงในห้องน้ำ ไปเถิงในสวน ไปเถิงในรถในราง ไปได้หมด ของตุ๊ลุงก็เหมือนเดียวกั๋น ฟังไปตวย ทำงานไปตวยก็ได้ ไม่มีปัญหาเน่อ ก่อนตี้จะได้อู้ได้จ๋า ได้อันนำข่าวสารมาบอก ก็ขออนุญาตตั๊กตายปี้น้อง หรือว่าครูบาอาจ๋ารย์ญาติโยมศรัทธานาบุญเฮาเจ้าข้าตังหลายเนาะ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์ก่อน แล้วกำเดียวก็ก้อยไปตั๊กไปตายตางสถานีวิทยุ เบื้องต้นวันนี้ก็ โอ้ วันนี้มาหลวงมาหลายเน่อ หน้าจอเฟซบุ๊ก ขอเจริญปอนคุณโยมชนจันทร์ ซอนคำ สาธุเจ้าเจริญปอน เจริญปอนคุณโยมพิรุณ ภักดี กราบสาธุครับตุ๊ลุง สาธุเจริญปอนเน่อ เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนโยมแม่ละอองแก้ว ชุ่มใจ น้อมกราบไหว้สาเจ้า สาธุเจริญปอนเน่อ เจริญปอนคุณโยมทองคำ ทิวงศ์คำ กราบไหว้สาเจ้า สาธุเจริญปอน เจริญปอน โยมจันทร์สาย แปงหลวง เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอนปี้หมอ คุณโยม เจริญปอนคุณโยมลักษณา เกตดี เจริญปอนน้อมต้อนฮับป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เจริญปอนยามเจ๊าเหมือนกั๋นเน่อ ป้อเลี้ยงเน่อ ขอบุญปกปักฮักษาอยู่ดีมีสุข เจริญปอน บ่ใจ้เจริญปอน อันนี้ตุ๊เจ้าพญาเตวงศ์ ณ แม่สลาบ สาธุ เดี๋ยวคืนนี้เจอกั๋นเน่อ เอายอดมาเตื้อมตวยเน่อ บืดนะ เจริญปอนปี้หนานจรัญ ปิยะจันทร์ หรือปี้หนานล่า ดอยซิว สันก๋ำแปง เจริญปอนปี้หมอมัทนา อำพันธ์ เจริญปอนโยมแม่จันดี วิสุทธินันท์ สุมาเต๊อะเน่อ ตะคืนโทรหา บ่ได้ฮับสาย ไปกิจ แล้วก็โทรกลับไป ก็บ่ฮับสายเช่นกั๋น ก็เป๋นอันว่าสุมะกั๋นเน่อ กูโทรหามึง มึงโทรหากู เจริญปอน เจริญปอนโยมป้อเลี้ยง ปี้หนานเจ็ดสี ปี้หนานโสม เจ็ดสี พิธีกรจื้อดังแห่งล้านนา สาธุ เสียงธรรมมาแล้ว เสียงเปิ้นก็ม่วนเนาะ กลอนเปิ้นก็ม่วนนะ สาธุ อนุโมทนาเจริญปอนยามเจ๊าเนาะ เจริญปอนโยมปี้อัญชลี คำกิตติ เจริญปอนโยมปี้เกษินี แม่นนะกะเนาะ ภาษาอังกฤษเนี่ยลัดไปอั้นน่ะ ถ้าจะแม่น เจริญปอนคุณโยมสุปราณี รูมา ก่ำลังเข้ามาชมกั๋นอยู่ สาธุ อนุโมทนาทุกท่านตวย ตั๊กตายขัดตกบกพร่องไป ก็ขอสูมาอาภัยตวยเนาะ แล้วก็ตังครูบาอาจ๋ารย์ตี้ติดต๋ามตังหน้าจอหน้าเฟซก็มีหลาย นอกจากนั้นก็ขอบคุณผู้อำนวยก๋านทุกสถานี ตี้ได้มอบถวายเวลาหื้อกับตางรายก๋าน วันนี้หลายท่านหลายคน ขอบคุณทุกๆ สถานีตวย ก็ขอแจ้งข่าวประชาสัมพันธ์หื้อกับญาติโยมตังหลายเนาะ อันนี้ก็เป๋นข่าวของตางสถานีวิทยุ ทั้งสอง บ่ว่าจะเป๋นคลื่น 96 บ่ว่าจะเป๋นตางคลื่น 104 ตาง 96 ก็ตางผู้อำนวยก๋าน ก็แจ้งข่าวต๋อนนี้เปิ้นมีก๋านปรับปรุงหอคำพญามังรายเนาะ เปิ้นตกแต่งองค์พระรูปของป้อพญามังราย ตลอดจ๋นตางปรับปรุงประดับไฟอย่างต่างๆ อันนี้ตางป้อครูก็แจ้งข่าวหื้อญาติโยมศรัทธาตี้ฟังตาง 96 ก็ดี 104 ก็ดี ใผจะร่วมบุญกุศล ก็เจริญปอนเจิญได้เนาะ นอกจากนั้นก็ตางวัดฝายหินเฮาก็จะมีงานทำบุญตอดกฐินสามัคคี หลังจากออกพรรษาแล้วก็จะเป๋นช่วงกฐิน ตี้วัดฝายหิน ตี้สถานีวิทยุ 104 เฮานี้ก็จะมีก๋ำหนดก๋านทำบุญตอดกฐิน ในวันเสาร์ตี้ 29 ตุลาคมเนาะ อันนี้ซึ่งวัดฝายหินเฮาอยู่ในความอุปถัมภ์ของมหาวิทยาลัยเชียงใหม่ และโดยเฉพาะญาติธรรมเฮาตี้ฟังคลื่น 104 เฮานี้เนาะ ก็จ้วยกั๋นสมทบองค์กฐินต๋ามกุศลจิตเจตนาศรัทธา เปื้อตี้จะได้นำไปเป๋นปัจจัยบำรุงวัด แล้วก็ก้าน้ำก้าไฟบำรุงสถานีต่างๆ ตวย ในวันตี้ 29 ตุลาเนาะ ฝากฝังเจิญจวนทุกท่านหื้อฮ่อมกั๋นได้ตี้ในรายก๋านของคลื่น 104 เฮาทุกท่าน หรือจะฝากผ่านมาตางตุ๊ลุงก็ได้ แล้วก็ในวันตี้ 25 ตี้จะเถิงนี้ก็คือวันสุดท้ายของก๋านเยี่ยมญาติเปรตวิสัยตังหลายตี้เปิ้นปล่อยมา เปิ้นก็จะได้ปิ๊กกั๋นแล้วเนาะ บางพ่องก็เปอะ บางพ่องก็หาบ บางพ่องก็กอน บางพ่องก็ติ้ว บางพ่องก็เปลี่ยวเอกา หายใจ๋โรยริน เพราะไม่มีใครทำบุญสุนตานหื้อ อย่างตี้ตุ๊ลุงได้ประกาศบอกไปเนาะ ใผจะร่วมโมทนาบุญในก๋านทำบุญ เปิ้นฮ้องว่าทำบุญส่งเปรต ก็เฮาจะมีก๋านทำบุญหื้อเปตวิสัย เปรต อสุรกาย สัมภเวสี เจ้าตังหลายตี้ละเว้เหโหนฮ้อน บ่ได้อาบอยาก บ่ได้กิ๋น ไร้ญาติขันมิตร ปี้ก็บ่ตาน น้องก็บ่กึ๊ด ลูกเต้าก็บ่หำบ่ถามหาเหล่าเนี้ย ก็จะได้ถวายตานหื้อเปิ้นส่วนรวม โดยรวม ตุ๊เจ้าก็จะได้ตกแต่งดา แล้วก็บอกญาติโยมศรัทธาเฮา ใค่ฮ่วมบุญก็ฮ่วมเนาะ ต๋ามจิตเจตนาศรัทธา บ่ฮ่วมก็บ่เป๋นหยัง ไม่ได้รังเกียจ ไม่ได้เดือดร้อน เพราะตุ๊ลุงตึงทำอยู่ละ ใผจะฮ่วมก็ฮ่วมมาตาน แต่ก็ยังมีญาติธรรมญาติโยมผู้ใจ๋บุญได้ร่วมบุญกุศลมา ขอบคุณแม่ม่อนจันทร์คำ แสงบุญเนาะ ร่วมทำบุญมา 200 โยมแม่จันดี วิสุทธินันท์ ร่วมทำบุญมา 500 โยมกิตติภพ สันสุชิน โยมลีนา สิงห์ชวรา ร่วมทำบุญมา 500 บาท ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว ร่วมทำบุญ 1,000 บาท แม่จันเพ็ญ คำโพธา 300 บาท แม่สายพิณ อินทยนต์ นางสาวอมรรัตน์ รัตตานัง 100 บาท โยมชนจันทร์ ซอนคำ 150 บาท แม่ขวัญเมือง แห่ล้อม 200 บาท แม่ศรีสังวาลย์ พุทธจันทร์ หรือยายเพลิน เปื้อนเกษตร 100 บาท แม่เกสร ชัยวุฒิ แม่สุธรรม อินทรีย์ 300 บาท แม่สุพัฒน์ เอี่ยมเจริญ 300 บาท แม่ปราณี พยัคฆ์ไคหพล พร้อมครอบครัว 500 บาท ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์ พิชา สุสิงห์คำ 2,100 บาท แม่หม่อน แก้วดี เกษม พร้อมลูกหลาน 500 บาท โยมวิมล โยมปี้หมอมัทนา โยมนัทประคันอำพันธ์ 500 บาท สาธุ อนุโมทนาบุญตวยเน่อ วันตี้ 24 ตกแต่งดา สั่งเปิ้นแป๋งขนมจ๊อก แป๋งข้าวต้มมัด ข้าวต้มหัวหงอก บ่าป๊าว ข้าวต้ม ขนม จิ๊นลาบ แก๋งอ่อม ของกิ๋นของว่าสะปะสะปัน จะเอาตั้งไว้ปู๊นก๋างลานฮิมต้าน้ำปิงหน้าวัดปู๊นน่ะ ฮ้องมาหมด ใผได้กิ๋นมาเน่อ มากิ๋น กิ๋นหื้ออิ่มหนำสำราญแล้ว ก็ปิ๊กไปสู่ภพสู่ภูมิตี้ดี ป๊นตี้ยากพรากตี้ตุ๊กข์แล้ว ก็หื้อเอาโจคเอาชัย เอาบุญกุศล อะหยังต่างๆ มาเผื่อแผ่ผู้ฮ่วมบุญตวย อันนี้เป๋นต้นเน่อ ใผจะร่วมก็สามารถโทรศัพท์เข้ามาร่วมโมทนาบุญได้ทุกเวลา เหลือเวลาอีก 2 นาที จะตั๊กตายปี้น้องตางบ้านตางจอง อ่ะ ใผจะอู้ตวยเข้ามาได้เน่อ 2 นาที 3 นาทีสุดท้าย 081 783 6540 เข้ามาได้ ถาม โยมถามแล้ว ตุ๊ลุง กฐินตุ๊ลุงบ่าใด ของตุ๊ลุงวันตี้ 6 พฤศจิกาปู๊น เอามันไปเป๋นงาน เป๋นงาน เป๋นงาน สุดแล้วแต่ใผจะร่วมโมทนาบุญก็ต๋ามเจตนา อย่างตุ๊ลุงบอก รายการตุ๊ลุงไม่ได้มีการบังคับ ใผฮ่วมบุญตวยแล้วแต่นะบุญ บุญใผบุญมันเน่อ เออ เอามาละป้อเลี้ยง ก๋ำลังใจ๋สำคัญ เจริญปอนโยมป้อเลี้ยง ไหว้สาครับ ไหว้สาครูบาต้านเจ้าทุกวัดทุกวาเน่อ ตี้ได้ฟังต้านพระครูเอาติดต๋ามเน่อ ก็ตักสินนักบุญไปเน่อ โอ้ เปิ้นฟังกั๋นนักเน่อต้านพระครูเน่อ แต่ว่าได้ฮับเจ้าวัดอันหยังก่อ วัดต้นป่าตาล ตังกั๊วตังบ่าเขือเจ้ ตะปูนนะครับ เปิ้นไปวัดเจดีย์หลวง ผมไปส่งเปิ้นน่ะ เปิ้นว่า โอ้ ฟังเน่อ หื้อป้อหื้อแม่ หื้อปี้หื้อน้อง เข้าเฟซบุ๊กดู เปิ้นยังไลน์เปียะผมอยู่นั่นเนาะ อ๋อ ได้ยินเสียง เออ ก็ แล้วยังบอกว่าเปิ้นอัน เออ ยังบอกว่าเปิ้นยังบ่ฝากฮ้อมกั๋นทำไกกะ สาธุ เออ บ้านเปิ้นพัฒนาเน่อ ครับ เออ สาธุ อนุโมทนาเน่อ สาธุ เจริญปอน ขอบคุณโยมป้อเลี้ยงธนวัฒน์ เออ ขอบคุณ ขอบใจ๋หลายๆ ตี้หื้อก๋ำลังใจ๋ ก็ฟังเนาะ ฮู้เปิ้นฟัง แต่บ่ได้โทรกั๋น ก็บ่เป๋นหยัง อ่ะ เอา แม่จันดี เวลาหมดพอดี อ่ะ มีอะหยังด่วนเลย หมดเวลาแล้ว เบิดจะเข้าไป กี่โมง คันอยู่ จะไปต๋อนเจ๊านะเจ้า เออ เจ้านะ เออ ดี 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 สาธุ เดี๋ยวหลังไมค์ค่อยคุยกั๋นเน่อ เจ้า สาธุ เป๋นหยังเจ้า อนุโมทนา วันนี้โยมแม่จันดีจะมาแอ่วเน่อ เผลอๆ ถ้ามาแอ่วเบิดให้ปะ เอิ้มปะ ป้อเลี้ยงไปแอ่ว ป้อเลี้ยงไปแอ่ว ป้อเลี้ยงไปเยียะก๋าน ถ้าบ่ายเจอ แต่วันนี้มีงานหลายตี้อยู่ ช่วงเจ๊าก็อยู่วัด ดูงานช่างทำงาน บ่ายๆ ก็อาจจะแวะไปดูสถานที่ วันพูกนี้เป๋นงานของธรรมะสัญจรของคณะสงฆ์ตำบลป่าแดดตวย เป๋นก๋านปิดโครงการครั้งตี้สอง ตี้วัดดอนชัย ก็คงต้องไปดูเป๋นก๋ำลังใจ๋ วันนี้เปิ้นจะเยี่ยม วันนี้จัดสถานตี้ แล้วก็ภาคกลางคืนวันนี้ปะกั๋นตี้ไร่ดงพุทธาราม สารภี งานโครงการพัฒนาคุณภาพชีวิต ก็แจ้งทุกท่านตวย เอาละเนาะ เวลาหมด หมดเวลา เลยเวลามาแหมละ ก็นำรายการทุกท่านไปก่อน จากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป วันนี้ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับป้อออกแม่ออกศรัทธาครูบาอาจ๋ารย์ทุกรูปทุกต๋นทุกองค์ทุกท่านทุกคนเน่อ อยู่ดีมีสุข อายุมั่นขวัญยืน เจริญไปด้วยอายุวรรณะสุขะพละ เหมือนกั๋นทุกท่านทุกคน อายุวัณโณสุขังพลัง